건조기에서 옷이 줄어드는 이유는 단순히 온도 때문만이 아니라 낙차로 인한 마찰력도 한몫하는데요. 건조를 약으로 해라, 중간에 꺼내라, 열어봐라. 이제 더 이상 그거 하지 마세요. 안녕하세요. 세탁 전문가 세탁설입니다. 매년 이맘때가 되면 이사철, 결혼 시즌으로 가전제품 많이 알아보시죠? 저도 이번에 이사를 앞두고 가전제품을 싹 바꿀 예정인데요. 어느 때보다 고민이 되는 것 같아요. 때마침 LG전자에서 이번에 신형 LG트롬 오브젝 컬렉션 세탁기와 건조기를 보내주셔서 이렇게 미리 만나보게 되었습니다. 2020년 워시타워, 2021년 인공지능 통돌이에 이어서 매년 LG전자에서 새로 나오는 세탁 가전들을 모두 실사용을 해본 만큼 이보다 더 이상 뭐가 좋아질 게 있을까라는 생각도 살짝 있었는데요. 이번에 LG전자에서 업가전이라고 해서 어마어마한 기능도 장착이 돼서 나왔다고 하니까요. 한편으로 어떨지 기대가 됩니다. 자, 오늘 시간에는 2022년 LG트롬 오브젝 컬렉션 세탁기와 건조기가 어떻게 좋아졌는지 핵심 포인트를 짚어가면서 알아보도록 하겠습니다. 예전에 세탁 가전들을 보면 뭔가 이 기능들을 설명하기 위해 스티커들이 덕지덕지 붙어있는 게 솔직히 예쁘진 않았거든요. 마치 K간판 보는 것 같은 느낌이랄까? 뭔지 아시죠? LG트롬 오브젝 컬렉션은 그런 게 하나도 없어요. 그냥 심플하죠. 당연히 그 기능들은 말할 필요도 없다, 뭐 그런 자신감 아닐까요? 그러면서도 눈에 띄는 건 바로 이 이지서클 컨트롤입니다. 익숙하면서도 직관적인 다이얼 방식의 조작부 속에 세탁에 꼭 필요한 정보들을 문장으로 확인할 수 있도록 액정 화면을 딱 집어넣은 게 기가 막힌 아이디어예요. 제품 화면에서 빨래 지수 같은 정보도 확인할 수 있고, 더 대박인 건 앞으로 업그레이드를 통해서 이 조작부가 주는 정보의 확장성이 무궁무진하다는 겁니다. 한편 이 우측에 있는 듯 없는 듯한 조작부는 지문이 묻지 않은 게 너무 좋더라고요. 지금 보시는 이 모델의 색상은 네이처 베이지 색상인데 실물이 정말 고급스러워요. 요즘 유행하는 화이트 인테리어에 정말 잘 어울립니다. 세탁기 부분은 빠르게 요점만 간단히 지나갈게요. 손빨래의 정교함을 구현한 식스모션의 세탁에 인공지능까지 더해져서 기능적으로는 이제 완성형에 가깝습니다. 특히 옷감을 이해해서 정교하게 맞춤 세탁을 하는 인공지능 세탁 코스는 워시타워 인공지능 통돌이를 사용하면서 체험을 해봤던 터라 개인적으로는 이제는 표준 세탁 코스보다 인공지능 세탁 코스에 더 손이 많이 가더라고요. 광활하고 널찍한 사이즈에 입체적인 세탁을 구현하는 24kg급의 스테인리스 세탁조 너무 좋고요. 다만 같은 24kg 급에서 어떤 분들이 트롬을 사셔야 되고 또 어떤 분들이 워시타워를 사셔야 되느냐, 공간적으로 약간 제약이 있으시다면 워시타워, 세탁실에 어느 정도 여유가 있으신 분들은 저처럼 세탁기, 건조기 병렬 설치를 추천드립니다. 냉장고로 따지면 오브젝 컬렉션의 빌트인 모델을 생각을 하시면 될 것 같아요. 이번에 LG트롬 오브젝 컬렉션에서는 건조기의 진일보가 눈에 띕니다. 우리가 그동안 건조기 쓰면서 뭐가 제일 불편했죠? 맞아요. 옷이 줄어드는 거잖아요. 그래서 제가 건조를 약으로 해라, 중간에 꺼내라, 열어봐라. 건조기 잘못이 아니다 라고 누누이 말씀도 드렸는데 그 말 취소하겠습니다. 사실 어려운 거거든요. 근데 이 LG전자가 이 어려운 걸 해내네요. 이게 바로 뭐냐? LG 세탁기 하면 생각나는 거 뭐죠? 맞아요. 식스모션이잖아요. 이거는 정말 반박 불가한 강력한 기능이에요. 그런데 이 식스모션이 이제는 드디어 건조기에도 탑재가 되었다는 겁니다. LG트롬 오브젝 컬렉션 건조기는 건조 시 일어나는 사람과 자연의 움직임을 형상화한 다양한 모션, 즉 털기, 펴주기, 널기, 휘날리기, 살랑이기, 뒤집기, 이 식스모션을 DD 모드로 정교하게 제어를 한다고 합니다. 대박이야. 그래서 이 식스모션 건조기가 생겨서 뭐가 좋아졌는데 바로 수축 완화 코스와 인공지능 건조 코스가 생겼다라는 거예요. 건조기에서 옷이 줄어드는 이유는 단순히 온도 때문만이 아니라 텀블링 과정에서 생기는 낙차로 인한 마찰력도 한몫하는데요. 수축 완화 코스는 건조 후반, 펴주기, 널기, 살랑이기, 이 세 가지 모션의 조합으로 옷감의 낙차를 줄여서 수축을 완화하는 강력한 기능입니다. 이제 더 이상 중간에 옷 꺼내고 확인하고 그거 하지 마세요. 건조기 이제는 마음 편하게 사용할 수 있을 것 같아요. 인공지능 건조 코스는 세탁물의 무게, 재질, 습도를 감지해서 건조 시간 온도를 옷감에 맞춰서 스스로 설정한다고 합니다. 따라서 잘 마르는 우유는 더 빠르게 툭
두꺼운 의류는 더 꼼꼼하게 건조를 할 수 있게 되었고요. 건조 드럼 내부를 보게 되면은요, 건조 바람이 나오는 윈드홀 배치가 한쪽에 몰려 있거나 가운데 몰려 있는 게 아니라 360도 바깥쪽으로 넓게 퍼져 있어요. 건조 바람이 좀 더 입체적이고 강력하게 나오도록 공간 제어를 한 것 같습니다. 이제 디지털 기기에서 업데이트가 된다, 펌웨어 업그레이드가 된다라는 말은 상당히 익숙하죠. 한편으로 그런 생각을 해봤습니다. 왜 생활가전은 업그레이드가 안 되는 걸까? 오히려 생활가전은 한 번 사면 5년에서 10년 정도 쓰게 되는데 그 안에 우리 생활 패턴이나 상황들이 달라질 수가 있잖아요. 그런 면에서 더 오래 쓰려면 업그레이드가 더 필요하지 않을까요? 그런데 이 LG전자가 그걸 또 해내네요. 바로 가전입니다. LG전자 참 그런 거 잘하는 것 같아요. 이 소비자들의 불편한 점이 무엇이냐 관심이 굉장히 많은 것 같고요. 가끔 저에게 연락이 오시기도 하거든요. 나름대로 제 의견을 드리기도 하는데요. 그런 것들을 기술적으로 구현하려는 노력들을 굉장히 많이 한다라는 거예요. 특히 이번에 업가전은 정말 잘한 거라고 생각합니다. 칭찬해! LG 신규에 들어가 보시면 업그레이드 가능한 알람이 뜹니다. 이번에 2월부터는 트롬 오브제 컬렉션 세탁기에 펫 케어 코스가 추가 가능해졌고요. 트롬 오브제 컬렉션 건조기는 4월부터 업그레이드가 제공될 예정이라고 합니다. 우리 집에도 강아지가 있어서 업그레이드 한번 해봐야 되겠어요. 사실 업그레이드 과정이 워낙 핸드폰에서 익숙했던 거라 따로 설명을 해드릴 만큼 어려운 게 전혀 없어요. 간단한 조작만으로 쓰는 동안 내내 신제품 같은 기능을 누릴 수 있다는 거 너무 좋은데요. 그리고 혹시 여러분이 세탁기와 건조기에 이런 기능이 있었으면 좋겠다라고 그동안 생각했던 아이디어가 있다면요, 업가전 센터에다가 제안 한번 해보세요. 저도 이렇게 제안을 좀 해봤는데요. 이렇게 답을 주셨네요. 물론 모든 게 반영이 되기는 어렵겠지만 모르잖아요. 여러분이 원하는 기능이 또 업그레이드가 될지. 저한테 항상 이런 거 많이 물어보세요. 세탁기는 통돌이냐 드럼이냐. 너무 어려워요. 이럴 때는 저는 뭐라고 말씀드리냐면 테너시 쓰세요. 하단에 통돌이 형태의 미니워시, 상단에 드럼 세탁기, 이렇게 조합하면 그런 고민 없이 편리하게 사용할 수 있어요. 이뿐만 아니라 드럼 세탁기 안에 키높이 수납함으로 구성을 해서 세탁이 끝나면 바구니에 바로 이렇게 톡 떨어뜨려서 건조기로 이렇게 이동시키는 동선도 괜찮고요. 특히 미니워시는 넉넉해진 4kg의 세탁 용량으로 자주 갈아입는 셔츠, 양말, 색깔 있는 옷 등을 따로따로 세탁을 할 수가 있고 삶는 기능도 있어서 아기옷 세탁에 딱 좋습니다. 딱 좋아! 물론 아래에 미니워시, 수납장 없이 직렬 설치도 괜찮고요. 색깔도 이렇게 세트로 맞춘 것도 괜찮지만 취향에 맞춰서 네이처 베이지에 네이처 그린 배색으로 세련되게 조합하는 것도 이런 맛이 LG 트롬 오브제 컬렉션 세탁기 건조기만의 매력 아니겠습니까? 자, 이거는 제 입으로 말씀드리기가 조금 뭐한데 LG 싱크에 들어가 보시면 떡하니 저 세탁 소리 나옵니다. 아이고 민망해라. 세탁이나 건조가 끝나면 LG 싱크에서 그때그때마다 상황에 맞는 정보들을 제공을 하고 있고요. 생활연구소 전문가가 알려주는 의류와 세탁의 모든 것에 들어가 보시면 이 속에서도 다양한 세탁 방법들을 컨텐츠로 제가 알려드리고 있는데요. 요게 아주 대박입니다. 심지어 유튜브에서도 공개 안 한 독점 오리지널 컨텐츠들이 여기 속에 있으니까요. 세탁을 하시다가 뭐가 좀 궁금하다 그러면 LG 싱크로 들어가서 찾아보자. 거기까지 말씀드리고요. 아무튼 저는 저의 세탁법을 레시피화 시켜서 오늘 소개해드린 업가전에 코스로 탑재시키는 게 목표이거든요. 계속 그래서 제안도 드릴 거고요. 그러다 보면 언젠가는 제가 원하던 기능들을 바로 업가전에서 만나볼 수 있지 않을까 기대해봅니다. 자, 오늘 이렇게 새로 나온 LG 트롬 오브제 컬렉션 세탁기 건조기가 뭐가 좋아졌는지 알아봤습니다. 6모션이 탑재된 건조기, 그리고 특히 업가전이라는 게 생활가전의 새로운 패러다임이 되지 않을까라는 기대가 되는데요. 이번에 세탁기 건조기를 구매하실 예정이라면 LG 트롬 오브제 컬렉션으로 계속 업그레이드 받으시면서 후회 없는 10년의 선택이 되지 않을까 생각해 봅니다. 찔빠이!